지금 예. 사실 맛있어 보인다. 필릭스는 좀 지금 뭔가 자, 이 초콜릿이랑 바나나 그리고 크림 다 완벽해요. 완벽해요. 네, 제가 스케줄 끝나고 좀 쉬고 싶다, 좀 스트레스 좀 풀고 싶다 이럴 때는 진짜 이 음식을 딱 먹으면 확 기분이 좋아질 것 같아요. 되게 부드러워요. 약간 침대에 누워 있는 느낌. 완전 힐링되는 디시라고 생각해요. immaculate 라는 뜻을 표현한다면 완벽하다. 완벽하다. 약간 perfect. 퍼펙트.